่าตะเมยไม่ใช่เดียวกับ product คู่ทุ่งดาบ่เนาะอันนี้โอ้ดานี้โอ้จอญญาหมดสุดยอดตรุอนุปัญญาเซรี5รอบกูตรุฆ่าเลยอันนี้เนี่ยอดุดุด้วยเพ็ดพี่รอไอ้ตะเก้นามจี้ channel นี้มาเว้ยอันนี้โอ้ดูดาบ่เนาะไอ้ดูได้คํามาอันนี้โอ้อ่ะนี่ยาวอ่ะเนี่ยเสร็จปอมมาหมูดีพี่รออโจอเมียกูอันนี้โอ้กูไลค์ไอ้อันนี้โอ้ป่วยเนี่ยปอกตัวได้ด้วยจ้ะอันนี้ก็ยูเรียไปกั้นแน่เลยเลี้ยงกูรอบชื่อแกั้นแน่น่ะบ่เนาะตลอดแล้วออมเนมาเลยดูอ่ะยังโหวยจ๋าล่ะหวยจ๋าတော့ยังปอกตัวတော့နောက်ဆုံးปีเนี่ยเฉยมาอันนี้อ่ะป่วยพี่รู้อินเทอร์วิวพี่รู้เปลี่ยนเนี่ยคามาบลูรองจုံบลูผิดเลยสรอกคอมมัดตีรู้ขอจ๋าล่ะอันนี้โหคอมมัดตีเนี่ยเดี๋ยวป่องตุๆย้ายขึ้นเลยสู้ยังเตียวกูบัด5รอบไอ้บัด5รอบอ่ะคอมมัดตีโหไปมาအဲ့ဒီအဲ့ကွန်မတ်တီကိုပေးခြင်းအဖြစ်အလှွေနေနေပါဆိုပြီးတော့အကောင့်အတူဝေစင်းအတူကနေပြီးတော့ကြော်ညာလိုက်တာချင်းချင်းသတင်းတွေကြတော့ပိုက်ရှင်ကရဲဟိုတားရတယ်ရဲတော့မလားဖြည့်ရှင်းရတယ်ပေါ့ရောက်တော့ရက်ကသူရက်ကသားတွေအရင်တော့ဆိုမဆစ်လေးစုံကြီးကသာလတိုင်းကျွေးပြစ်တယ်ဟောပါအချင်းချင်းရဲနဲ့အလုတ်ကင်ညာနဲ့မကျွေးပြစ်ဘူးပေါ့နော်အခုတခါဟိုနှစ်ရက်လောက်ကပထမဦးဆုံးကတိုက်တရားမှာကတင်ခင်းတယ်မနေ့က၄ရက်ကမှာကတင်ခင်းတယ်အခုကျတော့အလှွေလေး၃ရက်ဆက်တိုက်သွားအောင်ဒီမှာမွေးငါကျွေးလိုက်တာပေါ့နော်အချိန်350ပါပတိရန်ဖြစ်ပါတယ်အရင်တော့ဆိုမဆွေနဲ့ပတ်သက်ပြီးတော့မဆွေကိုသတိရလွန်ဆွတ်တဲ့အနေနဲ့မဆွေရဲ့ခုတို့လေးကြည့်အောင်အရင်နဲ့ကြည့်ပါပေါ့နော်အခုကျတော့လဲကျေးဇူးရှင်အဖေလေးအမေလေးမဆွေတို့ရဲ့ဟိုနေသွားတဲ့နေရာလေးပေါ့နော်နေရာလေးမှာဒီမှာတော်တော်များများလာပြီးသုံးဖောင်ရတဲ့လူတွေကလည်းအနည်းတော့မကင်းညာမကင်းရမင်းညောင်းနဲ့များတယ်လေပြီးတော့အဲ့ဒီအလှတကယ်ဒီဟာလေးမွန်မြတ်တဲ့အင်တန်အလှလေးပါပဲအနည်းအချိန်350ဆိုမယ်အခုတော့မှဟိုတနားကြီးတော့မပြည့်သေးဘူးတဝက်ကကျိုးသွားပြီတော့အင်မတန်ပီတိဖြစ်မိပါတယ်ညာယူနိုဝဲစက်တိုက်ပြီးသွားရအောင်လေအနီကျိုးသွားပါအောင်လေအနီဟာအခုအချိန်ထိကိုအသက်60နှစ်ရှိပြီအခုအချိန်ထိကိုမနာသေးပါဘူးအလုပ်ကိုလည်းအငြင်းတန်းကိုစက်တိုက်လုပ်နေရတာပါပဲအနီရတဲ့ခွန်အားလေးနဲ့အနီအလိုအားလေးနဲ့အတူတူစုစုဆောင်ပြီးတော့ကျွေးမွေးတဲ့အလူလည်းဖြစ်ပါတယ်အင်မတန်မွန်မြတ်တဲ့ဝင်တဲ့ဟိုအင်မတန်မွန်မြတ်တဲ့အလူအလူရင်းဖြစ်ပါတယ်မကောက်မှာတမီးရဲ့မိတ်ဆွေတယောက်က Four Season Hotel ပိုင်ရှင် Four Season Hotel ပိုင်ရှင်ကသူက product ခုထုတ်တာပေါ့နော်စီရမ်ရယ်ဆက်ပြာရယ်ဆိုပြီးတော့ရွှေနဲ့လုပ်တာ24 karat ရွှေနဲ့လုပ်ပြီးတော့အထူးအဒီကိုဒါလေးကိုကြော်ညာဖို့ဆိုပြီးတော့သူတို့အမှုပညာ75ရောက်ကိုသူတို့နှားတယ်အဒီနဲ့အတူတူတွဲဖက်ပြီးတော့အဲ့ဒီကဲနာမည်ကြီး channel ကြီးမှာပဲအနီးတို့ဒူးတာပေါ့နော်အဲ့ဒီဒူးတဲ့အခါမှာအနီးတို့ကဒီရောင်းရတဲ့ဆက်ပေါ်မှာမူတည်ပြီးတော့အကျိုးအမျက်ကိုအနီးကိုအကုန်လှူလိုက်အကုန်လှူလိုက်တော့လူပေါင်းနဲ့ပလင်းပေါင်းပေါ့စီရန်ပလင်းပေါင်း2000ကျော်မယ်အနီးရောင်းရတာအနီးတို့လိုက်လွင်အနီးလိုက်လွင်တဲ့အချိန်မှာပဲဇက်တိုက်ဇက်တိုက်ရောင်းရတာဆိုတော့2000ကျော်သွားတယ်ဆိုတော့အနီးလည်းအစိုးရအတိကိုလည်းအလှူတွေပေးလိုက်တယ်လေ။ဆိုတော့ဒီရရဲ့အညက်ရဲ့အလှူကိုအတိကိုပေးတယ်။အရင်ကတို့ယူပါပေါ့။အဲအတိကိုပွဲလေးရပောက်သွားတဲ့အတွက်ကြောင့်အတိကိုယူရရပဲကန်းထမ်းတယ်၄ခုလောက်ရှိတယ်ကန်းထမ်းတာပေါ့နော်။မင်းမင်းဖြစ်တယ်ဆိုတော့ဟိုအခုကရည်စရာတစ်ခုတော့ပြပြအောင်မယ်။အတိကအနုပညာအယံဝါဒနာပါတယ်။အတိတောင်းလို့လည်းအနုပညာဖြစ်အောင်လို့အတိအတွန်းတင်တာစီချိုးကိုလည်းကြိုက်တဲ့လူလည်းရှိတယ်မကြိုက်တဲ့လူရှိတယ်ဒါပေမဲ့အတီအရင်ဘလို့ဖြစ်အတီပီတိဖြစ်တယ်အခု CPU ကား၄ကားလောက်ရိုက်နေရတယ်၄ကားလောက်ဇလန်တွဲနဲ့ပါလာပြီအဲ့မှာအနီကိုကျိုးဆိုတဲ့ဇကာကားအတွက်ကိုဖလုတ်သူကကန့်နှံ့လာတယ်ရဲရင်အောင်ရဲ့အမေလို့ရမှာအဲရဲရင်အောင်ကစိုးသွင်းနေပေါ့အန်တီကမိခင်မှာအန်တီကသူတော်ကောင်းမိခင်ပေါ့ဆိုပြီးအဲ့ဇကာလေးကိုအနီကိုကန့်နှံ့ထားတော့သုံးလပိုင်းမှာရိုက်ဖို့ထိတ်ရက်ကလေးတော့ပြေးထားတာပေါ့နော်ဒါအခုကစပြီးတော့အသက်ကြီးမှ60ကျော်မှမိမိစပြေးတာပေါ့နော်ဆိုတော့ဒါနဲ့ဟိုတွေးနေတယ်လေရည်စရာကောင်းပါလေအမီဂရိတ်တာအတွက်လေဘာလေးခုတည်းကပြင်ဆင်ထားတာမျိုးအရှင်အနည်းကဘာမှမပြင်ပြင်ဆင်ဘာဖြစ်ဆိုတော့အန်ဒီကဘာဝကိုထိုးကြတယ်သူတပီးတော့ဂျူးရင်လေအန်ဒီဘာမှပြင်ဆင်ထားတာမရှိဘူးအန်ဒီကအငြင်းအလုရှုပ်နေတဲ့လူတယောက်အတွက်တကပြင်ဆင်မှုဆိုတာရှားပါတယ်လုံးဝမပြင်ဆင်တော့ပဲအဲ့တော့အန်ဒီတဘာဝလေးပဲပြင်လောကမှာဖြစ်ပျက်နေတဲ့တဘာဝပေါ့နော်ပြီးတော့အမေတယောက်ရဲ့မေတ္တာအနှိမသားရဲ့မွေးထားတဲ့အမေတယောက်ရဲ့မေတ္တာအနှိမရှိပြီးသားဆိုတော့မေတ္တာအရင်းခံတယ်ပြုတ်ဆောင်ပေါ့တပည့်ရဲ့အဓိကတော့ဒီမီဒီယာလည်းကန့်နှံ့နေပြီးတော့
อันนี้ไปเชียงบอกผู้สิ่งของเดไปเชียงเนี่ยโปรดักต์ทุกเดือนอันนี้ตัวตัวยูเรียนไงเซลีต้องเลี้ยงหายเอาไงอันนี้ก็การนั่นนะบอกเนาะแล้วอันนี้วิ่งดีก็แต่แม่โอ้ก็โดนเลยเอาเมียมาเลยดูว่ายังโอ้เวจ้าละเวจ้ารอยังปังตัวรอเราสองปีเฉยมาอันนี้อ่ะเวปีรู้อินาบิปีรู้เปลี่ยนเนี่ยขามาบริโภคจงบริโภคเฉยสูอคงไม่ดีรู้พอจ้าละอันนี้คงไม่ดีแน่หัวปนเนาะโอ้ยุบยับว่ายุบเดี๋ยวเดี๋ยวป้องจุดยัดเช่นนี้สุยังที่เอากูแบ่งอะไรไอ้แบ่งอะไรเขาคงไม่ดีกูไปมาอันนี้ไอ้คงไม่ดีกูไปยังอันเกออันนี้เวอันนี้เวเนี่ยแบบสุดยอดอ่ะก็อันตุเวสิ่งอันตุอันนี้เดี๋ยวจอยังไรต่ออันเราไปเสียสักเดี๋ยวอันที่นี่เช่นนี้ตัวนี้ยาเราไปเสียเยอะได้ยังเยอะเราไม่รับที่เสียไปยังอันนี้บ้ามันดีอยู่ไอ้ชิบ้านี่เปลี่ยนมีไอ้ดีอ่ะเราน้องนี่มาตีอ่ะคนเนาะพัฒนาบ่าวอะไรพัฒนาตัวบ่าวอะไรเนี่ยคุณหาเราไงถ้าพงจะขายใหญ่คงไม่ตีหาเราอ่ะคือเช่นไหนมาสร้างมีบ้านเลยอ่ะเช่นตัวนี้บ้าคือเช่นนายบ้าสูงช่วงนี้นั่นรู้มาละอันนี้มีสูงอันเราเช่นไปเชียร์มิสริสก้าเยาว์ได้ไหมล่ะบ่เยาว์ได้ไหมที่จะต้องเอาพิเศษไหนล่ะบ่เช่นอุ้มีบ้านเลยอุ้มีเป็นไงปาดิ้นเราป่าวมาวะเนาะที่ก็เราตมีเอหูบ่เนาะมาสุเอหูถ้าทายอ่ะตัวชิจาบาร์เองตัวชิจาร์เองอันนี้รู้อะไรอันนี้รู้ลูกไก่เนี่ยลูกปลาเนี่ยตอนนายเนี่ยช่วยมีลูกเนี่ยลูกเวรีส่วนอันนี้รู้อ่ะพูที่พี่อ่ะพี่ที่พี่อ่ะพี่อ่ะเนี่ยตอนนายเวจีเวนช่วยดีเราอุบัติตอนนายเวเนี่ยเวส่งมาว่าละอุนุเนี่ยดูตอนนั้นไอ้พี่เกล้าปนเนาะแต่อันนี้รู้บุว่าเส้นเส้นก็อาศะอันรู้มีวิลูกตัวนี้ปลาอะไรที่มาตัวนี้นอนละมาปนเนาะมาสิรู้ว่าเนี่ยตอนนั้นมาสิเนี่ยดูอันนี้ดูลุกลุกเด้ดูตอนนั้นไอ้พี่เด้พี่ก็ยูเรียนี่มีตาดียาเด้ส่วนอันนี้อาชีพยูเรียนี่มาปายูเรียนมาเลเซียอินโดนีเซียอุสุอันนี้สุกามอริยาปลาอะไรปนเนาะนั่นไงส่งเนี่ยพี่พี่จะอยู่ข้างหน้าปนเนาะด้านเนี่ยก็เยสีนะคือแบบอันนี้รู้มาปีนี้ยายยายเรารู้ยายมูบ้าสุดเราอันนี้รู้มาไม่ใช่แบบแต่ข้ามาอันนี้รู้แต่แม่งมันทากันแบบไม่ใช่เดือดรู้เลยไม่ใช่เดือดรู้เลยอันนี้รู้คุณยูเกะคือแบบเลยส่วนอันนี้ด้วยมีอะไรอ่ะเนี่ยมีข้าราชการพี่รู้มีอันนี้รู้กองทุนเรื่อยๆเสร็จยาเรารู้ไปเทมาเลยอันนี้อะไรอันนี้มาหน้าสุดไม่ใช่แบบมาหน้าสุดไม่ใช่ก็มองมาอะไรไม่ใช่รู้ไอ้รู้อัดรู้ดูมาสู้คุณยืนในเส้นยาวยันเก็บไปเลยตั้งตั้งอารมณ์ดีที่ด้านเชนี่เสียรอยเย่พี่ดอกรู้ข้ายาวดีเด็กคนนี้ปัตเตยปัตเตยจอกคลีดีอากงรู้อาซาตัวเอปัตเตยมีบารีอากงรู้อันนี้ดาวอยู่ดีหรอเซกุเบบาร์เลยเซว่าอาซาดิเซกุเบบาร์เลยอันนี้ปัตเตยปัตเตยตายวายตายวายมาอันนี้เด็กสองหมู่ดีอ่ะก้าวหน้าหาดีเว็บพิเดพิเดชัวอันนี้ก็เลยไปอันนี้เปลี่ยนพี่รอเลยไม่รู้ความเลยโอ้โหบลูจำเย็นเนี่ยจำเย็นเนี่ยมีแต่จะกูรอเปลี่ยนยากอ่ะปะเนาะอันนี้อ่ะพูดเราเชิงกาลายมาอันนี้อ่ะเสกูละไม่รู้ความเลยจะจะน่ะย้ายช่วยจะน่ะเลยดูเรื่องราวบ้าบ่เนาะเสกูละบ่เชียร์ต้องว่างาเสต้องว่างาเสจ่อดีมวยงาโกงบ้ามาละไม่ห้องมาเลยก็ไม่เลยกูน้องบ้ามาละดูตัวเราก็เปลี่ยนไปสุดอ่พี่นี่ผิดหรอไม่ซงซ่าเนี่ยหลูเนี่ยแหละยังก้าวเนี่ยยังก้าวเนี่ยสอฉะแต่หลูเนี่ยแหละอย่าเนี่ยไส้ดอกสิเลยตรุเนี่ยแหละไม่รู้ความเสียเมียวไม่เอากูวินเอามัดติด้วยกูมันเนี่ยเปียวล่ะมัดติด้วยกูฉะไปมามันเนี่ยเปียวรออันเนี้ยพี่นี่ผิดหรอไม่ซงเสียเมียวไม่จ๋าล่ะไม่จ๋าล่ะเราไล่ไม่จริงเลย